2017년 8월 달에 저희 옥상의 현재 모습을 제가 캠코더에 담아서 소개하겠습니다. 자, 보시면 옥상이죠. 물을 받기 위해서 이렇게 좌우로 파이프를 연결해서 이렇게 받기 좋게 해 놓은 거고요. 여기도 파이프를 연결해서 이렇게 좀 구불구불하니 연결을 했죠. 그래서 이렇게 해놨습니다. 이렇게 해놨고요. 여기서 물을 받아서 이렇게 일부 주기도 하고 또 사용도 하고 빗물이 좋잖아요, 하초에는. 근데 수도관도 와 있습니다. 여기 우리 집에서 이렇게 옥상으로 연결되어 있습니다. 수도관 연결돼서 빗물이 없을 땐 수돗물을 부어서 해줍니다. 그리고 저희 그 자재창고라고 할까요? 온실입니다. 이게 온실인데 제가 여기 이사 온 뒤로 이걸 만들었어요. 그래서 제가 파이프를 용접해서 이렇게 만든 건데 엉성하죠. 좀 아크릴판으로 전면은 싹 시공했고요. 실리콘을 쏴서 이제 부착을 했습니다. 일부는 비스채고요. 그래서 이렇게 해놨고요. 조그맣게 해놨습니다. 그래서 이렇게 보시면 에어를 쓸 수 있는 호스들이 있고요. 공구, 다육이나 기타 하초를 다듬을 수 있는 공구들을 이렇게 해놨고요. 에어는 이 컴프레셔가 여기 전기 컴프레셔가 와 있고요. 이게 전기가 들어와 있습니다. 그래서 에어는 그 화초들을 심을 때 보시면 이제 뭐 모래 같은 게 들어가면 그걸 다 일일이 제거하는데 시간이 많이 걸리더라고요. 그래서 에어를 쓰는 게 좋겠다 싶어서 해놨고요. 이 나는 제가 키울지 모릅니다. 근데 안타깝게도 올 봄에 우리 어머님이 돌아가셨어요. 그래서 어머님이 키우시던 건데 제가 갖다가 지금 키우고 있는데 잘 크네요. 이걸 언제까지 키울지 모르겠지만 아무튼 화분들이 좀 일부 있고요. 이렇게 보시면 내가 다육이를 한참 열심히 키울 때 사다 놓은 화분들이에요. 전부 다. 근데 이제 다육이들을 많이 죽여버렸기 때문에 빈 화분이 되어 있습니다. 이제 그 일부 지금 다육이를 과천 그 화훼 집판장 가서 사다가 이렇게 6개를 만들어 봤고요. 이렇게 만들었습니다. 이제 물주기는 한 2, 3일 후에나 할까 합니다. 바로 하면 안 되잖아요. 그래서 이렇게 했고요. 뭐 이렇게 간단한 그 도구나 이런 것들은 있고요. 거름 같은 경우는 저는 이제 사다가 이렇게 분재 화분 같은 걸 분재 거름 있잖아요. 이렇게 보이시나요? 분재 거름 같은 거 사다가도 하고요. 또 그 약초 다리는 집 있잖아요. 그런 다리는 집에서 찌꺼기들, 약초 찌꺼기들을 아는 집서 좀 단락해서 쓰기도 하고 그럽니다. 그래서 그런 걸로 충당하고 있습니다. 그리고 이게 올 봄에 심은 고구마죠. 제가 소개도 했었는데 벌써 이렇게 커가지고 고구마가 좀 열릴 것 같습니다. 이 상황을 봐서는 열릴 것 같고, 이거는 얼마 전에 소개한 거 화초 화분갈이 한 건데 저희 집에서 좀 뿌리를 내려서 좀 어느 정도 좀 살 가능성이 많다 할 때 달라고 하더라고요. 그래서 지금 보관을 하고 있습니다. 아직은 고추하고 이것도 올 봄에 소개한 그 군자란입니다. 이게 잘 컸죠. 화분갈이에서 군자란이고, 이건 아기 사과죠. 이것도 그 열매가 아기 사과는 크지 않습니다. 이렇게 열려요. 이렇게 보시면 알지만 이렇게 이 정도로 열립니다. 그래서 뭐 많이 열려요. 근데 과실주를
담아볼까도 생각하는데 그렇게 내키지는 않는데 맛있습니다. 이렇게 빨갛게 열리면. 가을에 또 한번 소개하겠습니다. 이제 이 호박은 거의 이제 끝물이죠. 뭐. 이거 하나 열렸네. 고추도 그 닭거름 있잖아요. 그거를 주었더니 이렇게 잘 자랐습니다. 브로크벨리 나무고요. 이 포도나무를 여기다 심었는데 죽더라고요. 3, 4년 전에 한 3만 5천 원인가 주고 양재동 꽃시장에서 사다가 심었는데 죽어버려서 안 심을까 하다가 올해는 어린 걸 사왔어요. 아주 조그만 걸. 근데 심어봤는데 잘 크네요. 모르겠습니다. 이렇게 겨울을 넘기면서 죽더라고요. 네, 겨울. 쭉 보시면 저기 얼마 전에 소개한 이 보이시죠? 이것도 보이고 이렇게 여기는 철쭉 나무입니다. 이게 철쭉, 참철쭉 나무죠. 봄에 꽃이 피면 아주 화려하죠. 철쭉 나무도 참철쭉 나무가 있어요. 그 먹는. 그리고 이거는 뭐 등산하다가 이 조그만 거 캐왔는데 이게 뭐 분재 소재로 좋다고들 하는데 모르겠어요. 이게 뭐가 이렇게 컸는지 설명을 할게요. 이게는 저기 뭡니까 나물. 예, 근데 이렇게 컸네요. 예, 소나무 옆에 컸는데 씨를 받아야 할 것 같습니다. 씨를. 이게 또 소나무고요. 또 우리 집에 와서 오래된 거죠. 이 소나무가 지금 살리는 게 목적이어서 올 봄에 화분갈이 한 거 소개했잖아요. 소개했는데 그 뒤로 뭐 굉장히 애먹었어요. 진짜 애먹었고 진짜 이거 살리느라고 아주 상당히 애먹었습니다. 그래서 이 거름을 많이 주고 있어요. 지금 뿌리 내리라고. 이 거름을 많이 주니까 뭐 파리들이 많은데 이 밑에 주변도 저렇게 그냥 엉성하니 이렇게 해놓은 게 일단은 살려야 해서 좀 내년 정도의 모양을 갖고 보려고요. 좀 가지치기도 하고 해서 모양을 갖고 보려고 합니다. 일단은 완벽하게 살았습니다. 소나무. 이거 살리는데 상당히 애먹었어요. 아무튼 이쪽도 소나무. 육송이죠. 한국 토종 육송 소나무. 이걸 계기로 제가 화초나 분재를 하게 됐어요. 이게 정확한 얘기하면 글쎄요. 우리 애들이 초등학교 1, 2학년 때 이걸 제가 일하는 직장에서 그 상사가 등산을 다니면서 그때 부자로 살았어요. 그래서 총을 가지고 이제 사냥을 다닌대요. 그분이. 저도 봤고요. 그래서 한량이시죠. 뭐 상사가 아니고요. 상사의 뭐 아는 사람인데 좌우자는 어떻게 알게 됐어요. 근데 그분이 이제 설악산을 가셨다고 하던가 어디 등산을 갔는데 그 조그마한 거 진짜 손가락만한 걸 사온 게 입에 붙었네요. 손가락만한 걸 가져왔어요. 세 그루를 가지고 자랑을 하더라고요. 이거 한 심어봐야겠다고. 그래서 저도 한 그루 한 주십시오. 그거 세 개 다 쓰실 거면 그랬더니 하나 가지래요. 그래서 그때는 3살 때인데 전세로 마땅히 뭐 이렇게 옥상도 없고 그래서 그냥 고무다라 했잖아요. 빨간. 거기다가 황토에다 심어놨는데 살아서 지금 이사할 때마다 이거 끌고 다니면서 키운 겁니다. 그래서 이걸 계기로 여러 가지 화초들을 접하게 됐습니다. 이 너도 밤나무. 이것도 살았습니다. 엊그저께 뭐
반 분갈이 했던 거고요. 이건 소개한 거잖아요, 이 작품. 이거는 비가 근데 너무 와서 이거 좀 햇볕이 나고 해야 좀 완성품이 될 것 같습니다. 이것도 깨진 항아리에다가 이렇게 바이솔 심어서 이렇게 작품을 만들어 놓은 거고요. 나머지는 뭐 이것도 해송 소나무인데 이것도 깨진 항아리죠. 항아리가 아니라 깨진 화분이죠. 화분. 정확한 얘기하면 화분도 생활 화분, 뭐 방 안에다 장식하는 그런 화분입니다. 이게 항아리가 깨진 겁니다. 이거 진짜 반쪽 깨진 거. 여기도 바이솔이잖아. 이런 잡초들을 뽑아야 하는데 엄청 풀이 많이 나요. 진짜 이거 풀가우 전쟁이에요. 진짜 자고 나면 풀 납니다. 자고 나면 비가 많이 와서 그런지. 여기 고추도 많잖아요. 이게 올해 잘 열리네요. 이거 많이 따먹었는데 비가 많이 오니까 이 벌레들이 보세요. 벌레 생겨 많이 떨어졌어요. 일부는. 오이도 많이 따먹었는데 이제 뭐 거의 시들어가고 있고요. 오이. 그냥 무편집으로 이대로 올리려고 합니다. 편집 안 하고. 요거 이 두꺼비 2마리는 저 밥 먹는 식당이 있어요. 거기서 화장실 가는데 두꺼비가 뒤에 방치돼 있더라고요. 그래서 이거 누구 거예요? 그랬더니 식당 아줌마 거래요. 그래서 저한테 파세요 그랬더니 그렇잖아도 집주인이 이거 치우라고 해서 걱정인데 가져가세요 그러더라고요. 그래서 갖다 놓은 겁니다. 무거워요. 근데 이거 대리석으로 만들어서 엄청 무겁던데. 여기다 그 연탄재나 뭐 토양을 놔두고 쓰는 곳이고요. 이게 취나물이죠. 이제 생각나네. 취나물이 이렇게 컸습니다. 이렇게. 이 씨를 받아가지고 심어볼까요? 근데 조금 이렇게 이거는 해송인데요. 이게 도자기를 깨진 걸 이렇게 빼쪽빼쪽 놔뒀잖아요. 이 일부는 거름이에요. 이게 위에 있는 거. 이게 저기 비둘기들 있잖아요. 비둘기들이 이렇게 와서 이걸 파요. 왜 그러냐면 이 안에 뭐 벌레들이 많이 생겨요. 이렇게 거름을 주다 보면 뭐 벌레 비슷한 게 많이 생기더라고요. 그걸 먹기 위해서 곰뱅인가 그런 것도 있고 그래요. 그거 먹기 위해서 파는 거예요. 그래서 도저히 막 아침에 오면 여기 옥상이 난장판이 돼 있어요. 그래서 도저히 안 되겠다 싶어서 요거를 놔봤어요. 지들이 이게 뾰족한 걸 놓으면 설마 이게 휘집지는 않겠지 했는데 진짜 효과가 있습니다. 이게 절대 휘집지 않아요. 자기들이 상처를 입으니까 근접을 못 하겠죠. 얼마나 얄미웠으면 이렇게 해놨겠습니까. 진짜 미쳐요. 아침에 올라와 보면 다 휘져가지고 이쁘게 갖고 놓은 거 다 버려버리면 진짜 밉죠. 그래서 이렇게 해놓은 겁니다. 이건 수경이라고 할 거는 없는데 고무다라에다 물 받아서 이게 물에서 자라는 수경식물을 가운데다 심어봤어요. 이 이름은 모르겠어요. 제가 참 이 화초들을 많이 키우면서도 이름을 소개를 못해서 죄송합니다. 이건 이건 바이단풍이고 이거가 너도밤나무죠. 이건 얼마 전에 소개한 말 그대로 그 고무 다라로 만든 고무 화분입니다. 그 위에다가 해놓은 거고요.
애송소나무하고 단풍나무, 단풍나무하고 바위단풍, 이끼 이런 것들로 이루어져 있죠. 이것도 이렇게 잘 다듬어서 해놓으면 멋집니다. 근데 이게 뭐 바위단풍이 워낙 잘 자라니까요. 이 호박을 이 항아리에다 심어봤어요. 과연 자랄까 호박이. 근데 진짜 잘 자랍니다. 항아리에다 거름만 많이 주면 너무 잘 자라요. 항아리 있잖아요. 그 깨진 항아리들 갖다가 이렇게 그냥 밑에 물 빠짐이 약간만 있으면 돼요. 밑에 조그맣게 뚫어야 해요. 진짜 아주 조그맣게. 물이 잘 많이 빠지면요, 이 호박나무나 그 참외나무 이런 게 수분을 많이 먹어야 하잖아요. 그러니까 물이 그때그때 팍팍 빠지면 진짜 그 물을 자주 줘야죠. 그래서 옆 밑에다 조그맣게 구라인다로 뚫어서 물 조금 빠지게 해놓은 겁니다. 너무 잘 자라요. 호박은 쏘학이 없어요. 줄기 뜯어다가 삶아서 먹습니다. 줄기 뜯어다. 이것도 화분 깨진 거예요. 이렇게 해놓으니까 절대 비둘기들, 저 비둘기하고 까치들, 특히 까치 울음소리 나잖아요. 엄청 해졌습니다. 아주 말도 못해요. 아주. 올해는 진짜 이 바이솔들이 초토화됐습니다. 이거는 일부 살아있는데요. 너무 장마가 길고 비가 오니까 진짜 큰일 났습니다. 좋은 바이솔들 다 죽어버렸어요. 이 일부밖에 없어요. 이렇게 이게 바이솔로 다 덮여있던 건데 이것도 다 죽어버리고, 이건 저 맥주컵에다 바위단풍 심어놔봤습니다. 맥주컵, 진짜 맥주컵이에요. 이런 건 너도밤나무, 단풍나무 뭐 이런 것들이에요. 옥상이 꽤 넓은 편이에요. 뭐 일반 조그마한 옥상은 아닙니다. 그래서 옥상에서 할 수 있죠. 뭐 조그마한 옥상 같으면 힘들죠. 그래서 보시면 야경을 보시면 관악구 전체가 다 내려다 보여요. 저기 멀리 북한 저기가 저 도봉산입니다. 저기 구름이 거쳐가잖아요. 진짜 오늘 날씨 좋네요. 땡겨 보겠습니다. 줌으로 한번. 이렇게 땡기면 63빌딩 보이죠? 63빌딩 지나면 도봉산 구름이 지나가네요. 진짜 풍경이 끝내줍니다. 도봉산이 보이죠? 도봉산. 더 땡겨 볼까요? 이런 날도 1년이면 몇 번 없어요. 비가 온 끝이라 이렇게 잘 보이는 겁니다. 비가 온 끝이라. 63빌딩. 그 관악구 전체가 내려다 보이는 곳. 저쪽은 영등포구, 구로구, 동작구, 관악구가 지금 보이고 있네요. 인근이 그렇습니다. 인근이. 밤에 같은데 야경이 상당히 좋습니다. 저기 한강 둔치 같은 데서 불꽃놀이 하잖아요. 그럼 여기서 촬영합니다. 진짜 화려하게 불꽃이 올라오죠. 뭐 제가 제 집을 가지고 여기서 살고 있지만 좀 높은 곳이에요, 사실. 근데 뭐 차로 올라올 수 있고 뭐 여기도 뭐 관악구 여기 저기가 신림사거리입니다. 지하철 가깝고요. 저 신림사거리 땡겨 볼까요? 빌딩 숲 사이로
저쪽으로 지금 그 빌딩 하나 짓다 흉물스럽게 있는 그거 보이시죠? 여기가 신림사거리입니다. 여기 지금 땡겨서 지금 보고 계신 곳이 신림사거리. 줌으로 땡겨서, 예. 예. 자, 이제 멀리 잡아볼까요? 자, 이제 걸어가면서 그냥 구경해 보세요. 소개했으니까 이제 천천히 걸어가면서 멀리도 잡아보고. 오늘 진짜 상쾌한 아침이네요. 비가 와서 그런지. 이렇게. 이쪽이 제가 등산이 아니 아침 운동을 가는 산입니다. 이렇게 보이시죠? 이쪽으로 해서 저 위로 올라가서 산을 하고 아침마다 5시면 올라가는 코스 운동도 하고 뒤에는 산으로 되어 있습니다. 이상으로 저희 집 그 옥상에 소개를 했고요. 뭐 가끔 소개를 했어요. 근데 4K로 이렇게 선명하게 소개한 적은 없어서 4K 캠코더로 좀 선명하게 소개를 해봤습니다. 그래서 여기서 제 작업들이 이루어지고요. 유튜브에 올라간 영상들이 거의 여기서 작업이 이루어지는 겁니다. 그래서 작업 공간이기도 하고요. 또 제 놀이터입니다. 놀이터. 제가 취미생활로 하는 진짜 즐거운 놀이터. 예, 입니다. 그래서 이 정성이 여기 이사 온 지가 제가 10년이 지나가고 있어요. 그래서 10년 동안 여기서 이렇게 10년 동안 가꾼 건 아니에요. 여 밑에서도 또 살았고 또 거기 또 다른 곳도 살았고 쭉 가지고 다니던 그 화초나 이런 나무들인데 특히 여기 와서 많이 이렇게 하게 됐죠. 다른 데서는 한 20%요? 이 정도였었는데 여기 와서 많이 늘어난 겁니다. 이렇게 간단히 제 옥상 소개를 했습니다. 아무튼 제 유튜브 영상에 이렇게 시청을 해주시고 언제나 또 좋다고 표시를 해주신 그 유튜브 시청자 여러분께 언제나 감사드리고요. 저로서는 감사하죠. 유튜브 시청을 해주는 것만으로도 감사하고요. 아무튼 그렇습니다. 뭐 제가 영상에 취미가 상당히 많아요. 그래서 영상 장비를 많이 보유하고 있습니다. 그래서 편집 기술이라든가 기타 영상 장비들을 많이 갖추고 제 영상 쪽에 관심이 많다 보니까 때로는 가수들 공연 가서 촬영도 하고요. 때로는 뭐 각설이나 그 품바들 촬영도 하고 뭐 제 유튜브에 엔토리라고 치시면 상당히 많은 영상들이 올라와 있을 거예요. 그래서 활동을 많이 하는데 이 영상을 활용해서 제가 취미로 하고 있는 화초들을 화초 이야기라는 타이틀을 걸고 제가 이렇게 유튜브에 제 나름대로 노하우나 기타 제가 그동안 터득한 여러 가지 방법들을 소개하고 있습니다. 그래서
제가 뭐 특별히 기술이 많고 뭐 이래서 그런 거는 아니고요. 일단은 제가 서울에 와서 살면서 이 화초들을 취미로 한 게 보통 한 35년은 됐으니까, 아무리 저 멍청한 사람도 35년 동안 화초를 다루다 보면 그만의 방법이 있지 않습니까? 그래서 소개하는 겁니다. 그러니까 그렇게 이해하시고, 영상 장비가 인터뷰 장비를 비롯해서 그 인터뷰 녹음하는 장비 여러 가지 기타를 제가 가지고 있으니까요. 여러분들이 혹시나 우리 집에도 이렇게 구경거리가 많다, 나도 이런 기회를 뭐 촬영을 해서 하면 좋겠다 하시는 분들은 댓글을 달아주세요. 그러면 제가 그 막 여기저기 전국을 다닐 수는 없고요. 일단은 뭐 제가 개인 메일로 그 사정이나 기타 방법을 서로 교감을 나눠서 가능하시다면 촬영해서 소개하는 순서도 제가 가지려고 해요. 그래서 저도 영상 캠코더 촬영을 한 8, 9년 했어요. 그래서 편집도 그 정도 했고요. 그래서 여러분들이 필요하시다면 제가 멋지게 촬영해서 편집해서 유튜브 소개하는 그런 기회를 제가 제공해 드리겠습니다. 근데 뭐 많이 제가 하는 사업이 있어서 누누이 말씀드리지만, 제가 이걸 본업으로 하는 게 아니니까 취미로 하니까요. 좀 저랑 비슷한 진짜 공감을 가지고 취미 활동을 하시는 분들 있잖아요. 저랑 취미가 비슷한 그런 분들을 그런 분들 위주로 한번 도전은 해볼까 해요. 뭐 가능할지 뭐 한번 해보고, 뭐 그때 좀 가능할 것 같아요. 뭐 안 될 게 뭐 있습니까? 인터뷰하고 그 상대방 소개하는 분 또 소개받고, 또 이런 화초들 뭐 영상에 담아서 올리면 되잖아요. 이 정도로 제가 말이 너무 길은 것 같으니까 이 정도로 해서 제 모든 옥상 소개나 기타 제 소견을 말씀드렸습니다. 아무튼 감사합니다. 이렇게 긴 영상을 시청해 주셔서. 언제나 행복하시고 날마다 행운이 함께 하시길 바라면서 마치겠습니다.